소크라테스는 말했습니다. 부끄럽지 않게 사는 사람만이 마지막까지 당당할 수 있다고. 저는 이 말을 오랫동안 이해하지 못했습니다. 당당하게 산다는 것이 무슨 뜻인지, 왜 부끄럽지 않은 삶이 그렇게 중요한지. 젊은 시절에는 그런 것보다 성공이 먼저였고 인정이 먼저였습니다. 하지만 이 나이가 되니 압니다. 저는 평생 남의 시선 속에서 살았다는 것을, 체면과 평가를 의식했던 세월을 돌아봅니다. 어려서부터 집안의 체면이 중요했습니다. 좋은 학교를 가야 했고, 좋은 직장을 다녀야 했고, 남들이 보기에 반듯한 삶을 살아야 했습니다. 체면이라는 것이 늘 제 곁에 있었습니다. 결혼을 할 때도 남들이 보기에 어떤지를 먼저 생각했습니다. 집안이 어떤지, 직업이 어떤지, 남들에게 자랑할 수 있는 배우자인지, 제 마음이 어떤지는 그 다음 문제였습니다. 자식들을 키울 때도 마찬가지였습니다. 아이가 공부를 잘하면 이웃에게 자랑할 수 있어서 기뻤습니다. 아이가 성적이 나쁘면 남들 보기가 부끄러워서 걱정했습니다. 아이 자체보다 남들의 시선이 더 중요했습니다. 집을 살 때도, 차를 살 때도, 옷을 고를 때도 항상 남들이 어떻게 볼까가 먼저였습니다. 제가 좋아하는 것보다 남들이 인정하는 것을 선택했습니다. 남들에게 인정받고 싶었던 마음을 생각해 봅니다. 친구들 모임에 나갈 때마다 잘 살고 있다는 것을 보여주려 했습니다. 자랑할 것을 찾았고 좋은 모습만 보이려 했습니다. 힘든 것은 숨겼고 괜찮은 척했습니다. 누군가 저를 칭찬하면 기뻤습니다. 자식 잘 키웠다는 말, 성공했다는 말, 그런 말을 들으면 기분이 좋았습니다. 하지만 그 기쁨은 오래가지 않았습니다. 집에 돌아오면 다시 공허했습니다. 인정받기 위해 과장하기도 했습니다. 실제보다 조금 더 좋게 이야기하고 실제보다 조금 더 성공한 것처럼 말했습니다. 남들에게 인정받으려는 마음이 저를 그렇게 만들었습니다. 겉으로는 괜찮아 보였지만 마음이 불편했던 순간들이 많았습니다. 남들에게는 자신 있는 척했지만 혼자 있을 때는 불안했습니다. 제가 정말 괜찮은 삶을 사는 건지, 제가 정말 잘하고 있는 건지 늘 의심했습니다. 밤에 잠들기 전이 가장 힘들었습니다. 오늘 잘 보였는지, 오늘 남들에게 어떻게 보였는지, 그런 생각들이 잠을 쫓았습니다. 남의 시선으로 살면 기준이 없습니다. 남들이 좋다고 하면 좋고 나쁘다고 하면 나쁩니다. 제 기준이 없으니 늘 흔들렸습니다. 모임에서도 제 진심을 말하지 못했습니다. 남들과 다른 의견이 있어도 참았고 불편한 것도 편한 척했습니다. 남의 시선 속에서 저는 점점 작아졌습니다. 친척들 사이에서도 마찬가지였습니다. 잘 사는 것처럼 보여야 했고 성공한 것처럼 보여야 했습니다. 가족 앞에서조차 진짜 제 모습을 보이기 어려웠습니다. 사회에서도 그랬습니다. 직장에서, 이웃 사이에서, 어디서든 남들에게 잘 보이는 것이 먼저였습니다. 제 양심보다 남의 평가가 더 중요했습니다. 지금 돌아보면 그 모든 불안의 뿌리는 하나였습니다. 남의 기준으로만 살다 보니 제 양심과 어긋나는 선택을 할 때도 있었습니다. 그 어긋남이 마음 깊은 곳에 쌓이고 결국 제 마음을 무겁게 만들었습니다. SNS가 생기고 나서는 더 심해졌습니다. 올리는 사진 하나에도 남들의 시선을 의식했습니다. 어떻게 보일지, 얼마나 좋아요를 받을지, 남들에게 보이기 위해 사는 삶이 더 구체적으로 눈에 보였습니다. 이웃들과의 관계도 편하지 않았습니다. 진심으로 친한 것이 아니라 서로 얼마나 잘 사는지를 가늠하는 관계였습니다. 만나면 자랑하고 헤어지면 부러워하고 그 안에서 저는 늘 긴장했습니다. 노후 준비도 남들 기준으로 했습니다. 남들이 이만큼 가지고 있으면 나도 이만큼은 있어야 한다고. 제가 진짜 필요한 것이 무엇인지는 생각해보지 않았습니다. 자녀의 결혼도 마찬가지였습니다. 아이가 원하는 것보다 남들 보기에 좋은 혼처인지가 더 중요했습니다. 아이의 행복보다 제 체면이 앞섰습니다. 그렇게 살았습니다. 수십 년을 남의 눈 속에서. 그 삶이 나쁜 것은 아니었습니다. 가족을 위해, 책임을 다하기 위해 열심히 살았습니다. 하지만 제 양심이 불편한 선택을 할 때마다 마음속 어딘가에 작은 짐이 하나씩 쌓였습니다. 그렇다면 저를 오랫동안 불안하게 했던 그 양심에 걸리는 선택들은 어떤 것이었을까요? 이 나이가 되니 솔직해집니다. 살아오면서 당당하지 못했던 순간들이 있었습니다. 양심에 걸리는 선택들을 했던 기억이 납니다. 누군가를 이용했던 적이 있었습니다. 제 이익을 위해 다른 사람을 밀어냈습니다. 그 사람이 손해를 봐도 저만 괜찮으면 된다고 생각했습니다. 그때는 그게 세상 살아가는 방식이라고 믿었습니다. 다들 그렇게 사는 거라고, 나만 손해 볼 수는 없다고.
하지만 그 사람의 얼굴이 오래 기억에 남았습니다. 잘못을 알면서도 모른 척한 적도 있었습니다. 분명히 잘못된 것인데 제 이해관계가 얽혀 있어서 눈을 감았습니다. 그 순간에는 현명한 처신이라고 생각했습니다. 하지만 이후로 그 일이 마음에 걸렸습니다. 잠들기 전에 문득 떠오르고 오래된 일인데도 불편했습니다. 양심이 있지 않았습니다. 거짓말을 한 적도 있었습니다. 체면을 지키기 위해, 이익을 위해. 작은 거짓말이라고 생각했습니다. 하지만 거짓말은 또 다른 거짓말을 만들었고 점점 진실과 멀어졌습니다. 순간의 이익 때문에 했던 후회들을 돌아봅니다. 돈 때문에 원칙을 굽힌 적이 있었습니다. 조금만 타협하면 훨씬 큰 이득을 볼 수 있었습니다. 그 유혹을 이기지 못했습니다. 그 돈으로 무엇을 샀는지 지금은 기억도 나지 않습니다. 하지만 그때 굽힌 원칙은 이 나이가 되어도 마음에 남아 있습니다. 지위를 지키기 위해 부끄러운 선택을 한 적도 있었습니다. 잘못을 인정하면 체면이 깎일까봐 침묵했습니다. 모른 척했습니다. 그 지위는 결국 사라졌습니다. 하지만 그 순간의 비겁함은 기억에 남았습니다. 관계를 위해 진심을 숨긴 적도 있었습니다. 진실을 말하면 상처받을까봐, 불편해할까봐. 좋은 말만 했습니다. 하고 싶지 않은 일도 싫다고 말하지 못했습니다. 결국 그 관계는 형식만 남았습니다. 솔직함이 없으니 진짜 연결이 없었습니다. 약자에게 함부로 한 적도 있었습니다. 제가 우위에 있다고 생각할 때 상대를 함부로 대했습니다. 그때는 당연하게 여겼지만 지금은 부끄럽습니다. 편법을 쓴 적도 있었습니다. 법을 어긴 것은 아니지만 도덕적으로 옳지 않은 방법을 사용했습니다. 다들 그렇게 한다고 합리화했지만 양심은 알았습니다. 왜 마음이 늘 불안했는지에 대한 깨달음이 있었습니다. 양심에 걸리는 선택을 할 때마다 마음 한구석이 불편했습니다. 그것이 쌓이고 쌓여서 늘 불안한 상태가 되었습니다. 숨길 것이 있으니 불안했고 들킬까봐 긴장했고 그 긴장이 저를 더 작게 만들었습니다. 당당할 수 없었습니다. 당당하지 못했던 순간들의 공통점은 하나였습니다. 모두 양심이 불편한 선택을 했을 때였습니다. 이겼어도 인정받았어도 이득을 얻었어도 양심이 불편하면 당당할 수 없었습니다. 그것이 저를 오랫동안 불안하게 만든 이유였습니다. 그렇다면 소크라테스는 이 불안에 대해 어떻게 말했을까요? 당당하지 못했던 또 다른 순간들도 있었습니다. 말을 들어야 할 사람 앞에서는 굽히고 말을 듣지 않아도 될 사람에게는 강하게 나간 적이 있었습니다. 힘 있는 사람 앞에서는 비굴했고 힘없는 사람 앞에서는 무례했습니다. 그 불균형이 지금도 부끄럽습니다. 칭찬을 독차지한 적도 있었습니다. 함께 이룬 것인데 마치 혼자 한 것처럼 이야기했습니다. 그때는 당연하다고 생각했지만 함께한 사람의 얼굴이 지금도 떠오릅니다. 누군가의 단점을 험담한 적도 있었습니다. 그 사람이 없는 자리에서 뒤에서 이야기했습니다. 그 말들이 돌고 돌아 결국 관계를 해쳤습니다. 이 모든 순간들의 공통점을 이제는 압니다. 당당하지 못했던 그 순간들은 모두 양심보다 이익이나 체면을 먼저 선택했던 때였습니다. 그리고 그 선택들이 쌓여서 저를 늘 불안하고 작게 만들었습니다. 오래된 일인데도 잊히지 않는 이유가 있습니다. 양심이 기억하고 있기 때문입니다. 세월이 지나도 지위가 바뀌어도 양심은 그 선택을 기억합니다. 소크라테스가 말한 당당한 삶의 기준을 이제는 이해합니다. 세상의 평가보다 양심이 중요하다는 소크라테스의 철학이 왜 깊은지 이제야 압니다. 세상의 평가는 바뀝니다. 오늘 좋다고 하는 것이 내일은 나쁘다고 합니다. 오늘 박수 치는 사람이 내일 등을 돌립니다. 그 평가에 맞추려 하면 끝이 없습니다. 하지만 양심은 바뀌지 않습니다. 잘못된 것은 잘못된 것이고 옳은 것은 옳은 것입니다. 세상이 뭐라 하든 양심은 압니다. 소크라테스는 아테네 시민들에게 사형 선고를 받았습니다. 세상의 평가로는 죄인이었습니다. 하지만 그는 당당했습니다. 자신이 옳다고 믿는 것을 했고 양심에 부끄럽지 않았기 때문입니다. 바르게 사는 사람이 결국 두려움이 없다는 관점을 생각합니다. 숨길 것이 없으면 두렵지 않습니다. 양심에 거리끼는 것이 없으면 남들이 뭐라 해도 무너지지 않습니다. 저는 당당하지 못한 선택을 할 때마다 두려웠습니다. 들킬까봐, 알려질까봐. 그 두려움이 저를 작게 만들었습니다. 하지만 양심을 따른 선택을 할 때는 달랐습니다. 손해를 보더라도 인정받지 못하더라도 그 선택을 한 후에는 마음이 편했습니다. 남들이 뭐라 해도 흔들리지 않았습니다. 당당한 삶이란 완벽한 삶이 아닙니다.
실수가 없는 삶이 아니고 성공만 한 삶도 아닙니다. 당당한 삶이란 양심을 따라 살려고 노력한 삶입니다. 실수해도 인정하고 잘못해도 바로잡으려 하고 부끄러운 선택을 줄여나가는 삶입니다. 소크라테스처럼 완벽하게 살 수는 없습니다. 하지만 소크라테스처럼 양심을 기준으로 삼을 수는 있습니다. 무엇이 옳은지 생각하고 그것을 따르려 노력하고 틀렸으면 인정하는 것. 이것이 당당한 삶의 기준입니다. 이 나이가 되니 이 기준이 얼마나 중요한지 압니다. 지위가 없어지고 돈이 줄어들고 역할이 사라져도 양심이 편한 사람은 여전히 당당합니다. 아무것도 숨길 것이 없으니 두려울 것도 없습니다. 반대로 아무리 성공해도 아무리 인정받아도 양심이 불편한 사람은 당당할 수 없습니다. 늘 무언가를 숨기고 늘 두려워합니다. 당당함은 결국 내면에서 옵니다. 밖에서 얼마나 성공했는가가 아니라 안에서 양심이 얼마나 편한가. 그렇다면 이 기준을 따라 살기 시작하면 실제로 무엇이 달라질까요? 당당함의 또 다른 얼굴을 알게 되었습니다. 당당함은 목소리가 큰 것이 아닙니다. 자신 있게 말하는 것이 아닙니다. 남들 앞에서 당차게 행동하는 것이 아닙니다. 진짜 당당함은 조용합니다. 말이 많지 않아도 됩니다. 자신을 증명하려 하지 않습니다. 남들이 뭐라 해도 흔들리지 않는 그 내면의 고요함, 그것이 진짜 당당함입니다. 저는 젊었을 때 당당함을 오해했습니다. 크게 말하고 자신 있게 행동하면 당당한 것이라고 생각했습니다. 하지만 그것은 당당함이 아니었습니다. 두려움을 감추기 위한 과장이었습니다. 진짜 당당한 사람은 소리 높이지 않아도 그 자리에 있는 것만으로 존재감이 있습니다. 소크라테스가 바로 그랬습니다. 그는 크게 소리치지 않았습니다. 권력 앞에서 굽히지 않았지만 떠들썩하게 싸우지도 않았습니다. 그저 양심을 따라 살았고 그 삶이 그를 당당하게 만들었습니다. 저는 이제 이 나이에 그것을 배우고 싶습니다. 조용하지만 단단한 당당함. 남에게 보이기 위한 것이 아니라 제 양심이 편하기 위한 당당함. 양심을 기준으로 살기 시작하면서 제 삶에 변화가 생겼습니다. 남의 눈보다 내 기준을 따르게 된 변화가 있었습니다. 예전에는 모든 선택에서 남들이 어떻게 볼지를 먼저 생각했습니다. 하지만 이제는 먼저 묻습니다. 이 선택이 양심에 부끄럽지 않은가? 작은 일에서부터 달라졌습니다. 가게에서 거스름 돈을 더 받았을 때 예전 같으면 그냥 받았을 수도 있습니다. 남들이 볼 것도 아니고 금액도 작으니까요. 하지만 이제는 돌려줍니다. 남들이 보아서가 아니라 제 양심이 편해야 하니까요. 약속을 지키는 것도 달라졌습니다. 예전에는 불편하면 변명을 만들었습니다. 하지만 이제는 지키기 어렵더라도 지키려 합니다. 약속은 신뢰이고 신뢰는 제 양심과 직결됩니다. 누군가에게 잘못했을 때 예전에는 체면 때문에 인정하기 어려웠습니다. 하지만 이제는 인정합니다. 미안하다고 말합니다. 그 한마디가 저를 더 당당하게 만들어줍니다. 칭찬도 과장하지 않습니다. 예전에는 남들에게 좋게 보이려고 실제보다 부풀렸습니다. 하지만 이제는 있는 그대로 말합니다. 과장하지 않으니 숨길 것도 없습니다. 싫은 것은 싫다고 말합니다. 예전에는 관계가 나빠질까봐, 체면이 깎일까봐 참았습니다. 하지만 이제는 솔직하게 말합니다. 그것이 더 진실한 관계를 만듭니다. 마음이 한결 가벼워진 이유를 알게 되었습니다. 숨길 것이 없어졌습니다. 양심에 어긋나는 선택을 줄이니 숨겨야 할 것도 줄었습니다. 숨길 것이 없으니 불안할 이유도 없었습니다. 두려움이 줄었습니다. 예전에는 늘 무언가가 들킬까봐 두려웠습니다. 하지만 이제는 당당합니다. 제 선택이 양심에 비추어 부끄럽지 않으니 두려울 것이 없습니다. 자존감도 달라졌습니다. 예전의 자존감은 남들에게 인정받는 것에서 왔습니다. 그래서 항상 불안했습니다. 하지만 이제 자존감은 제 양심에서 옵니다. 그것은 남들이 빼앗아 갈 수 없습니다. 남의 비판에도 덜 흔들립니다. 예전에는 남이 한마디만 해도 무너졌습니다. 하지만 이제는 제 양심이 기준이니 남들의 말이 전부가 아님을 압니다. 관계도 달라졌습니다. 예전에는 체면상 만나고 의무감에 연락했습니다. 하지만 이제는 진심으로 만납니다. 가면 없이 만나니 더 깊어졌습니다. 조용하지만 단단해진 삶의 태도가 생겼습니다. 더 이상 증명하려 하지 않습니다. 제 양심이 편하면 됩니다. 그것이 제 기준입니다. 더 이상 비교하지 않습니다. 남들이 더 많이 가져도 더 높이 올라가도 저는 제 기준으로 살면 됩니다. 조용하지만 단단합니다.
시끄럽게 주장하지 않아도 흔들리지 않습니다. 당당함은 소리가 크지 않아도 됩니다. 저 자신과의 관계도 달라졌습니다. 예전에는 저를 합리화하느라 바빴습니다. 잘못한 것도 이유를 붙이고 부끄러운 것도 변명을 만들었습니다. 하지만 이제는 솔직합니다. 제 자신에게 솔직합니다. 잘못한 것은 잘못했다고 인정합니다. 부끄러운 것은 부끄럽다고 인정합니다. 스스로에게 솔직해지니 거울을 보는 것이 불편하지 않습니다. 제가 저를 인정하고 있으니까요. 아침에 눈을 뜨면 한 가지를 다짐합니다. 오늘은 내 양심에 부끄럽지 않게 살자. 이 다짐이 하루를 다르게 만듭니다. 사소한 순간에 그 다짐이 힘을 발휘합니다. 줄을 서야 할 때, 남을 배려해야 할 때, 작은 정직함이 필요할 때, 다짐을 떠올리고 양심에 따릅니다. 완벽하지는 않습니다. 어떤 날은 또 남의 눈을 의식하고 또 변명을 늘어놓기도 합니다. 하지만 이제는 그 순간을 압니다. 아, 지금 내가 양심보다 체면을 먼저 생각했구나. 알아챘으면 돌아옵니다. 다시 양심으로 돌아옵니다. 그것이 변화입니다. 이제 저는 압니다. 마지막까지 당당한 사람은 따로 있다는 것을. 양심에 부끄럽지 않게 살아온 사람의 특징을 생각합니다. 그들은 숨기는 것이 없습니다. 평생을 양심에 따라 살았으니 숨길 것이 없습니다. 누가 들여다봐도 부끄럽지 않습니다. 그래서 두려움이 없고 그래서 당당합니다. 그들은 변명이 없습니다. 잘못을 하면 인정합니다. 변명을 늘어놓지 않습니다. 잘못을 인정하는 것이 부끄러운 것이 아니라 인정하지 않고 숨기는 것이 부끄러운 것임을 알고 있습니다. 그들은 흔들리지 않습니다. 남들이 뭐라 해도 세상이 어떻게 평가해도 자신의 기준이 있습니다. 그 기준이 양심이기에 외부의 소음에 흔들리지 않습니다. 그들은 조용합니다. 당당한 사람은 크게 소리치지 않습니다. 굳이 자신을 증명하려 하지 않습니다. 스스로 알고 있기에 남들의 인정을 구하지 않습니다. 그들은 편안합니다. 마음이 편합니다. 숨길 것이 없고 두려울 것이 없으니 마음이 고요합니다. 그 고요함이 편안함이 됩니다. 그리고 그들은 끝까지 당당합니다. 나이가 들어도 지위가 사라져도 역할이 줄어들어도 그 당당함은 변하지 않습니다. 양심에서 오는 것이기에 남은 인생을 어떤 기준으로 살아야 하는가에 대한 답을 찾았습니다. 양심이 기준이어야 합니다. 남들이 어떻게 볼지가 아니라 제 양심이 편한지가 기준이어야 합니다. 큰 것에서만 아니라 작은 것에서부터 시작해야 합니다. 매일의 작은 선택들, 그 선택들이 쌓여서 삶이 됩니다. 완벽하지 않아도 됩니다. 실수해도 됩니다. 중요한 것은 실수했을 때 인정하고 다시 양심으로 돌아오는 것입니다. 늦지 않았습니다. 지금부터 시작해도 됩니다. 오늘 하루를 양심에 따라 살면 오늘부터 조금 더 당당해집니다. 조용하지만 단단한 결심을 합니다. 더 이상 남의 평가에 제 인생을 맡기지 않겠습니다. 제 기준은 양심입니다. 더 이상 숨기는 삶을 살지 않겠습니다. 부끄러운 선택을 줄이고 당당한 선택을 늘리겠습니다. 잘못했으면 인정하겠습니다. 변명하지 않겠습니다. 인정하는 것이 더 당당한 것이라는 것을 알았으니까요. 매일 아침 스스로에게 묻겠습니다. 오늘 나는 양심에 부끄럽지 않게 살 것인가? 오늘 나는 당당하게 살 것인가? 저녁에는 돌아보겠습니다. 오늘 나는 부끄럽지 않았는가? 오늘 나는 당당했는가? 저녁에는 돌아보겠습니다. 오늘 나는 부끄럽지 않았는가? 오늘 나는 당당했는가? 하루하루가 쌓입니다. 오늘 하루를 양심에 따라 살면 내일이 조금 더 가벼워집니다. 그것이 쌓이고 쌓이면 마지막 순간에 후회가 줄어듭니다. 이것이 당당한 삶을 위한 유일한 방법입니다. 거창하지 않습니다. 오늘 하루 부끄럽지 않게 사는 것, 그것을 반복하는 것입니다. 돌아보면 저는 잘 살았을까요? 완벽하지는 않았습니다. 부끄러운 선택도 있었고 후회되는 일도 있었습니다. 하지만 이제는 압니다. 완벽하게 살아야 당당한 것이 아닙니다. 실수하고 잘못해도 그것을 인정하고 양심으로 돌아오는 삶. 그것이 당당한 삶입니다. 저는 이제 그 삶을 살고 싶습니다. 남은 날들을 하루하루 양심에 따라 지금 이 순간 인생을 돌아보며 나는 잘 살아왔는가를 생각하는 누군가에게 말하고 싶습니다. 완벽하지 않아도 됩니다. 실수도 있고 후회도 있겠지만 괜찮습니다. 중요한 것은 지금부터입니다. 지금부터 양심을 기준으로 살면 됩니다. 오늘 하루를 부끄럽지 않게 살면 됩니다.
소크라테스가 말한 것처럼 부끄럽지 않게 살아온 사람만이 마지막까지 당당할 수 있습니다. 그 당당함은 세상이 주는 것이 아닙니다. 남들의 인정이 만드는 것도 아닙니다. 오직 양심에서 옵니다. 남은 인생만큼은 당당하게 살고 싶습니다. 양심에 부끄럽지 않게 숨길 것 없이 두려울 것 없이 그렇게 살다가 마지막 순간에도 당당하게. 그것이 제가 바라는 삶입니다. 그것으로 충분합니다.